最近私あの子に嫌悪感が。触るのも気持ち悪いの。待ち合わせに来ないと思ったら今まで寝てたなんて。 31살의 만화가 지망생 카리노 씨. そう仕事してたんだよ。俺漫画描いてるって言ったでしょ。その締め切りが近くてさ。 정리되지 않은 지저분한 원룸. 本当ごめんねひろこちゃん。私の名前はヒロミだ。 불규칙한 수입 탓에 늘 불안정한 생활을 이어가던 그의 앞에 불쑥 한 아이가 나타납니다. 隣の203号室に越してきた佐藤と申す。以後お見知りおきを。 203호로 이사 왔다며 인사를 건네는 꼬맹이. でもあれこのアパートって子連れとかダメじゃなかったっけ。わらわは子連れなどしておらぬ。にゃわらわは一人でこの隣を借りておるのだ。 겉보기에도 고작 4~5살쯤밖에 되어 보이지 않는 코타로는 자신이 혼자 산다고 말한 뒤 아무렇지도 않게 돌아섰는데요. 今なんて一人で部屋を借りてる。腹減った。 처음엔 그저 특이한 이웃 정도로 여겨진 아이. でもめんどくせえな。外寒いし冬だから。去年取った漫画賞の賞金もなくなってきたな。いい加減動かんとまずいか。まあまだいいか冬だから。 자신이 앞으로 어떻게 살아갈지에 대해나 고민하던 찰나 코타로가 다시 한번 문을 두드려왔죠. お風呂が見当たらぬ。このアパート風呂ないぞ。ない。シャワー付きの部屋はあるけどこのアパートの人は銭湯に行ってんだよ。 모든 게 낯설 아이에게 주변의 편의 시설을 알려준 뒤 뉴스를 시청하기 시작한 카리노. 行方不明になる前日に不審な男性と一緒にいたところを。多いね子供が被害の事件。周りの大人は何やってんだが。 어린아이 유괴가 잦아진 탓은 어른들의 무관심 때문이라 여겨진 순간 방금 전까지 비판하던 어른이라는 말 속에 자신도 포함됐다는 사실을 깨닫고 맙니다. どうした俺。 결국 아이와 함께 대중탕으로 향하게 된 카리노. 目が、わらわの目が。じゃあそのままな。なんぞ。自分の頭くらい自分で洗えるぞ。え 그에게 있어서 씻는다는 행위는 그저 일상적인 행동일 뿐이었지만 でも頭を洗ってもらうのはすごく久々ぞ。 돌봄받아야 할 아이의 입에서 오랜만이라는 말이 나오는 순간 그 평범함은 어긋나기 시작했는데요. 佐藤さんさマジで一人でアパート借りてんの。大家の清水さんが家賃払えるなら別にいいよと快く。別にいいってあのじいさんばあさんは。親はいねえのか。いたがおらぬ。やっぱ聞いちゃう。 괜히 더 묻다가는 아이의 사정을 들춰버릴 것 같았기에 まあ俺にもいねえんだけどな。ガキん時両親が事故でさ。それは寂しいな。寂しいのか。なんぞ。 대충 맞춰서 이야기해주려다 자신도 같은 상황임을 말해버리고 말았죠. つうかもっと早く歩け。 그 말에 코타로가 던진 질문은 마치 자신도 외롭다고 말하는 듯 들렸고 気になってたけど何なのその喋り方。わからぬか。殿様語である。 카리노는 그 순간부터 아이를 모른 척할 수 없게 됩니다. 今日の夜 다음날 아침 불쑥 찾아와 뜬금없는 질문을 던진 아이를 이유도 모른 채 따라 나서기 시작하는 이백이호. 何故後をついてくる。うるさいよ俺だってわかんねえよ。あれ小太郎ちゃん。これは201号室のお方、こんにちはである。同じアパートにこんな美人がいたのか。こんにちは。私のことは水木でいいよ。 하지만 201호에 거주하는 아름다운 여인 미즈키부터 시작해서 顔がそっくりだからてっきり親子なのかと思っちゃった。あれはおそらくご近所ジョークってやつだろう。そんなに似てねえし。僕お父さんとお買い物。あらかわいいお父さんそっくりね。 함께 다니는 내내 사람들은 두 사람의 사이를 부자 사이로 오해하고 있었죠. じゃあお前夜に何の用があるんだよ。テレビを貸してくれるだけでよい。わらわのテレビは明日届くのでな。共に殿様を見ようぞ。子供じゃねえか。いろんな人がわらわをお主の子供と思っていたな。お主もわらわの親と思われていた。
すまなかったな。 집으로 돌아가는 길, 아이는 자신을 따라다니지 말라고 이야기하며 아버지로 오해받는 것이 싫지 않냐고 물어옵니다. あ、カリノくん、さっきはごめんね。私さ、小太郎ちゃんが一人で住んでるって冗談だと思ってたから。まあ俺もあいつから親はいないって聞いてたのを忘れてたんで。へえ、でもよかったじゃん、違くて。よかったんすかね。 괜히 한 발 다가섰다가 다시 제자리로 돌아와야 할 것 같아지는 조금은 어색하고 조금은 씁쓸한 마음이 드는 순간이었죠. なんだ今の。何のこれ式。あ、腰が。 이후 허리를 삐끗한 카리노의 집에 다시 한번 찾아온 코타로. これを見るがよい。 絆創膏? 복도에서 넘어졌다는 아이는 혼자서 상처를 소독하고 반창고까지 붙였다고 말해왔는데요. どうだ。え？わらわは消毒を、しみるのを承知で消毒をしたのだ。そりゃあな。どうだ。何が？お前まさか褒めてほしいとか。皆まで言うな。照れるであろう。 사실 아픈 소독을 처음으로 견뎌냈다는 사실을 누군가에게 칭찬받고 싶었던 코타로. ちょうどいいや。お前ちょっとうちに上がってけ。も 입에 기오는 아이를 집에 들여 자신을 돕게 만든 뒤 よーしできた。殿様。 반창고에 그림을 그려 그 고마움에 대해 보답해줍니다. 그때 코타로의 집에 찾아온 낯선 남자. こないだ引っ越しの挨拶のティッシュありがとな。ティッシュ？この人もアパートの？ 험상궂은 인상의 그는 102호에 사는 타마로라는 남자로 203호 아이에게 유난히 큰 호감을 보이고 있었는데요. 小太郎くんにいいものあげちゃう。殿様のぬいぐるみ。 그는 코타로가 좋아하는 토노사마맨 인형을 건네며 아이의 호감을 얻길 바라였지만 これはいただいておこう。だがそれ以上近寄るでない。 과하게 다가오는 관심과 생전 처음 느껴보는 스킨십에 주인공은 본능적으로 경계심을 드러내고 있었죠. ま、でも気に入ってくれたみてえでよかった。捨てちまおうかと思ってたしよ。なぜ買った？まあ本当は息子にって買ったんだけどな。 하지만 토노사마맨 인형이 자신을 위한 선물이 아니라는 사실을 알게 된 코타로. わらわはお主の子供の代わりか。ならいらぬ。代わりでもらうのは嫌ぞ。わらわは欲しくない。嘘のものなど嬉しくない。お隣さん、なんだ？お主がわらわの絆創膏に絵を描いてくれたのも嘘であろうか。 아이는 그 선물을 돌려준 뒤 카리노에게 반창고에 그려준 그림만큼은 정말로 자신을 위한 선물이었는지 물어왔는데요. 俺はお前のために結構な心を込めてそれを描いたんだけどな。 이에 그 그림은 분명히 코타로를 위해 정성을 다한 그림이란 답을 준 카리노. 그 말을 들은 아이는 자기 자신으로서 애정을 공유받았다는 기쁨을 처음으로 느낄 수 있게 됩니다. やっぱさ、毎日銭湯通うのってどうなの？ どう 이후 매일 대중목욕탕에 다니게 된 이백이호. 付き添ってる身にもなれよ。頼んでおらぬ。それに 오늘도 씻으러 향하던 중 なの。 보일러가 고장나서 휴업을 한다는 전단을 발견하게 되었죠. 休みだと。この辺他に銭湯ねえし。 근처에 다른 대중목욕탕도 없어 당분간 씻을 수 없게 된 상황. おはようである。 그날 이후부터 주인공의 행동은 이상해지기 시작했는데요. なんでそこで立ち止まってんの？ゴミを捨てたいのでそこをどいていただきたい。え？おお。どかなくても捨てられるだろなんぞ。う。そっちがなんぞ。なんだったんだ？よいか、この距離を保つのだぞ。 이웃들과 일부러 거리를 두고 대화하거나 가까이 오지 못하게 일정한 간격을 유지한 채 걷는 코타로. 意味わかんねえ。お釣りもこの刀の上に頼むぞ。何してんだ？昨日よりも距離が遠い気が。よいか、この距離を保つのだぞ。 시간이 지날수록 아이는 사람들과의 거리를 점점 더 멀게 유지하고 もしもし、わらわである。レジにカゴとお金を置いてきた。
わらわの代わりにお会計を。ほら買ったもんとお釣り。ではそこから投げてくれ。なんなんだお前。 결국 참지 못하고 이유를 캐묻자 わらわはお風呂に入っておらぬのだぞ。汚れ 주인공은 자신이 씻지 못해 더러우니 가까이 오지 말라고 외칩니다. 2日程度で大げさな。つうか俺も入ってねえんだけど、まあそれで嫌われたら嫌われたで別にいいだろう。 카리노는 그 말을 과한 호들갑짐으로 여겼지만 미즈키의 생각은 달랐는데요. 君はあれだね。もう少し考えてから発言した方がいいね。多分だけど小太郎ちゃんは以前何日もお風呂に入らなかった時があって、それで嫌な思いしてきたんじゃない？ 혼자 남겨진 채 미움받지 않기 위해 늘 조심하며 살아왔을 아이. 小太郎ちゃん、やっほー。 혹시나 더럽다고 여겨져 다정하게 대해준 이웃들마저 멀어질까봐 걱정하며 싱크대에서라도 몸을 씻고 있던 코타로에게 これでお隣さんにも嫌われずに済むのだ。 대중탕 재오픈 소식을 알려주며 안심시켜주었죠. また明日から毎日銭湯行ってっか。小太郎、僕と一緒に家出しよ 며칠 후 주인공의 집을 찾은 유치원 친구 타쿠야. う。毎日毎日うるさいんだ、僕のママ。 그는 엄마의 잔소리가 너무 심해 자신의 소중함을 깨닫게 해주고 싶어서 가출했다고 말합니다. 今度はついでに不良になってやる。はい、740円です。1回で150円以上のお菓子を買う。悪いだろ 그런 친구와 함께 해주는 코타로. 150円ルールないのか？いいなあ、お菓子食べまくりか。 타쿠야는 엄마의 잔소리도 없고 과자를 살 때도 제한이 없는 코타로를 부러워하며 불량배가 되겠다고 큰 소리를 쳤지만 電車に乗るとかではないか？ダメだぞ小太郎。子供だけで電車に乗っちゃダメってママが。 정작 엄마가 하던 말들은 하나도 어기지 못하는 아이였는데요. にしても暗いな。夜の公園で寝たくないし。ならばわらわの家に来るか？ 밤이 늦어지자 결국 두 사람은 함께 주인공의 집으로 향했고 わらわの親は忍者の修行中で家におらぬ。故に誰も心配する者は待っておらぬぞよ。ごめん小太郎。 그곳에서 타쿠야는 자신의 친구에게 부모님이 없다는 사실을 알게 되었죠. わらわに家出はできぬのであるな。 홀로 남은 코타로에게 외로움과 허탈감이 느껴지던 그때 てめえ、いつもの風呂行く時間にどこ行ってやがった。銭湯まで3往復もして探しただろうが。 카리노가 달려와 걱정했다고 말해주며 처음으로 자신이 누군가에게 걱정이 되었다는 감각을 갖게 됩니다. 小林、今日からこれお前の担当な。その住所の住人に毎週金を届けるんだ。一体何のお金ですか？振り込みではダメなんでしょうか？その住人は口座を持ってない。 한편 주인공에게 생활비를 전달하는 일을 맡게 된 변호사 코바야시. よし。 돈을 전달받는 집주인이 생각보다 너무 어린아이라는 사실에 놀란 그녀였지만 子供とは聞いていたけど、こんなに幼いとは。はい、私小林彩乃と言います。それでは聞くがよい。テレビアニメ「殿様」オープニングテーマ「いずれお主も殿様」。いや、待ってました。自分タンバリン持ってきてます。では 사수의 조언을 따르며 최선을 다해 코타로에게 맞춰주기 시작했는데요. こちらが今週分になります。ではわらわからもつまらぬものだが。 그런 그녀에게 미리 준비해둔 일기와 선물을 내밀며 돈의 출처를 묻는 주인공. そこ行ったら歓迎されまくるからちゃんとノリについていくんだぞ。え？普通に歌い出す。タンバリン持ってけ。お金届けるだけですよね。もしその金の出所を聞かれたら優しい人からの寄付だと答えるんだ。どういうことでしょうか？その金母親の保険金なんだよ。その子の母親はもう。 하지만 변호사는 차마 이 돈이 어머니의 보험금으로 지급되는 것이라는 사실을 말할 수 없었기에 기부금이라며 거짓말로 둘러댈 수밖에 없었죠. 前の担当者殿も同じことを言っていた。その優しい者にはどうしても会えぬともな。故にわらわは担当者殿に優しくするのだ。さすればわらわの気持ちが優しい者にも伝わるであろう。 아이에게 진실을 숨기는 어른이 되어버린 코바야시. 先輩、どうしたんですか？少し心配で来てみた。で、ちゃんとうまく渡せたか？
正直気持ち的にしんどいです。 언젠가 코타로가 진실을 알게 될 그날까지 아이의 삶에 들어온 어른으로서 도망치지 않고 일을 완수하겠다 다짐합니다. 何ですかこれ。1週間分のあの子の日記だよ。毎週欠かさずくれるんだ。あの子はどこまで知っててどういう意図でそれを書いて俺らにくれるんだろうな。 며칠 후 주인공과 함께 마트에 방문한 카리노. そうそう、小太郎くんがおすすめしてくれたティッシュ入荷したよ。本当か？おすすめこれぞこれぞ。一箱312円高すぎるだろ 그곳에서 코타로는 원하는 티슈를 따로 주문해 두었을 만큼 유독 값비싼 티슈를 고집하며 성분과 촉감까지 꼼꼼히 따지기 시작했죠. これすっごいふわふわしてて肌触りも最高なんだよ。ティッシュは柔らかさが重要ぞ。香りもさぞよかろう。そうなの。何このティッシュトーク 그리고는 끊임없이 고급 티슈의 장점을 설명하는 아이. 高い値段のティッシュのほとんどはとても柔らかい、いわゆる保湿ティッシュである。吸湿性のある成分が良いティッシュになるほど多く含まれている。ゆえにより甘いのであるぞ。甘い香りがってことか 티슈에 집착하는 4살짜리 꼬맹이라니 카리노에겐 그저 수수께끼일 뿐이었는데요. 続いてはこのコーナー。教えて、あなたのここだけの話。 그날 저녁 여느 날과 다름없이 뉴스를 보던 이백이오는 小さい頃なんですけど、俺の親全く家に帰ってこなかった時期がありまして、そうなんですか。頼れる人もいないし、お金もないし、食べるものがなくて、どうしてたんですか？とりあえず家にあったティッシュを食べて飢えをしのいでましたよ。 부모에게 방치돼 배고픔을 달래기 위해 티슈를 먹었다는 사람의 사연을 접하게 됩니다. ゆえにより甘いのであるぞ。 그리고 그제야 코타로가 왜 그토록 티슈에 집착했는지 깨닫게 되었죠. この間お前が買ったあのティッシュ味は甘かったのか 이후 다시 함께 마트로 향한 두 사람. それより見るがよい。この高級ティッシュ、良い成分もぎっしり。だったらこっちの安いやつ持ってレジ行くぞ 카리노는 배고팠던 과거와는 달리 이제는 괜찮다는 뜻으로 저렴한 티슈를 주인공에게 내밀어줍니다. いただきますである。 사실 코타로는 이제는 혼자서도 수많은 반찬을 만들어 먹을 만큼 놀라운 요리 실력을 가진 요리사였는데요. 酢豚殿、ちゃんと柔らかくなっているか？なんぞカリノ殿。俺回覧板そうか、どうもである。 우연히 그 광경을 목격한 카리노. 小太郎ちゃん、カリノくん。水木殿、こんばんはである。回覧板にサイン忘れちゃって。 뒤에 온 미즈키 역시 아이의 솜씨에 감탄을 하던 그때 小太郎ちゃんの手料理か。食べてみたいな。いいぞよ。本当？やったー。もちろん食費は全額出すね。 코타로는 함께 식사하자며 그들을 초대해 주었죠. いらっしゃいである。 이후 203호에 방문한 이웃 3인방. しかもあれだろ、品数が多いんだろ。はいそれはもうバイキングできるくらい何品あるか数えちゃう？どんだけ出てくんのかな。お待たせである。ではいただくぞよ。あれ話が違くねえか。 여러 가지 반찬이 나올 거라 기대했지만 코타로가 내온 음식은 고기 채소 볶음 하나뿐이었습니다. 今日のために BGM も用意した。 BGM？ 歓迎はしてくれてるっぽいけど温かいうちに食べるぞよ。 순간 모두 당황했지만 반갑게 맞아주는 아이의 태도에 일단 식사를 이어가기 시작했는데요. うん、めっちゃ美味しいんだけど。やはり今日は食事の話し相手として大勢のおかずたちを作らなくても良いのである。 사실 코타로가 많은 반찬을 만드는 행위는 혼자라는 시간을 버텨내기 위한 준비였기에 오늘만큼은 반찬을 많이 만들지 않아도 괜찮았던 것이었죠. いただきますである。さて、ひじき殿。 며칠 후 주인공의 빌라 이사 온 새로운 이웃. はじめまして、青田と言います。今日から1ヶ月この下の103号室を借りることになりました。 102호에 한 달간 머물게 된 아오타라고 소개하는 남자는 자신이 외로움을 많이 탄다며 친하게 지내달라고 부탁해옵니다. 良いぞ。わあ、ありがとう。また来るね。うむ。
む狩野殿買い物帰りか。もう銭湯か。いつもの時間より早いな。青田殿と行くのである。青田さんって今日来た103の？ 그로 인해 주인공은 카리노에게 당분간 함께 대중탕을 갈 수 없게 되었다 설명했죠. 役でないぞ。誰が？あと青田殿がこの辺りの土地勘を得るために幼稚園送迎も。はいはい、どうぞご勝手に。嫉妬か。いつもは202の狩野さんと来てるんだ。別に来なくても良いと言っているのだが、特に夜に一人で外出しようとすると怒るぞよ。ちょんまげとひげ。それはまさか青ひげのお殿様であるか。 함께 시간을 보내며 코타로를 즐겁게 해주는 아오타. わらわの一番好きなおやつである。アホウケ。僕も好きなんだ。 그는 주인공이 제일 좋아하는 간식이 좋다고 말했고 なんと奇遇であるか。わらわもそうやって食べていた。 먹는 방법까지 비슷했으며 じゃーん。 빗방울이 떨어지며 냄비도 프라이팬도 모두 악기가 될 수 있다고 말해주었는데요. 狩野さん。ああ、青田さんどうもっす。銭湯もそうですけど送迎も毎日青田さんに任せっきりですんません。いえいえ、僕から小太郎くんにお願いしたんですから。 이후 아오타와 마주치게 된 카리노. 狩野さんって小太郎くんのことどこまで知ってますか？どうして一人暮らしを始めたのかとか、親とかお金のこととか。 그는 코타로의 예민한 개인 사정을 물어왔고 本人が言いたくねえことわざわざ探んじゃねえよ。 이에 이베기오는 불편한 감정을 드러내며 아이의 사정을 함부로 말할 수 없다고 선을 긋습니다. もしもし、青田です。夜遅くにすみません。間違いないですね。見つけましたよ。 그럼에도 주인공의 등하원까지 챙기며 계속해서 주위를 맴도는 아오타. どういうことだ？ 이 모습을 본 타마르는 103호의 남성이 수상하기 짝이 없다며 카리노에게 달려와 따지기 시작했고 挨拶に来た時から感じてた。青田の雰囲気がどっかに匂う。でもあいつ小太郎君と仲いいだろ。 이베기오 역시 수상한 그의 행동에 대해 말할 수밖에 없었는데요. 実は昨日青田さんが 그날 저녁 はーい。 아오타를 찾아간 두 사람. どうした小ん太郎君のことでいろいろ探ってるらしいじゃねえか。てめえ探偵だな。 그가 탐정임을 확신한 타마루가 압박하자 父親ですよ。 103호의 남자는 결국 자신이 코타로의 아버지의 의뢰를 받아 아이를 찾아온 탐정임을 인정했죠. 小太郎くんは父親に見つからぬようここに移り住んでいるようです。さらに言うと、父親には小太郎くんに対してで、お前はその父親にバラすっつうのか。まあ言ったところで小太郎くんは法が守ってくれますよ。 주인공에게 위협이 되는 최악의 아버지라는 사실을 알고 있음에도 법이 지켜줄 거라며 무책임하게 아이의 위치를 알리겠다 말하는 아오타. 同じアパートの住人というだけのあなたたちに報告を妨害する権利なんてないんですよ。何をしているタマル殿。青田殿をいじめるでない。 그 말에 분노한 타마루가 그의 멱살을 잡는 순간 대중탕에 가기 위해 103호를 찾은 코타로가 그의 앞을 막아섭니다. もう1週間も経つんだね。小太郎くんと一緒に銭湯とか行き始めてから。あっという間であるな。青田殿、わらわがここにいること父上に言うか。 일주일 뒤 이른 아침 카리노를 찾아 등하원을 부탁하는 주인공. ちょっと待て、青田さんは？青田殿ならいないぞよ。急な仕事が入ったらしく早朝にアパートを出て行ってしまった。 아오타가 급한 일이 생겨 아침 일찍 나갔다는 소식에 카리노는 그가 이미 코타로의 위치를 알렸을지도 모른다는 불안감에 사로잡혔는데요. どうしたの？幼稚園だけじゃなく一瞬でも小太郎君のそばを離れちゃいけねえ。 아이를 지키기 위해 딱 붙어서 보호하기로 한 세 사람. 私もやる。一体何ぞこれは。今小太郎君の身が危ねえんだ。だから俺らで守ってやる。守る？よくわからんのが。わらは自分の身は自分で守れるである。 하지만 주인공은 보호라는 말 자체를 거부하며 守るなど必要ないと言ったであろう。
자신은 약하지 않다고 말한 뒤 도망쳐버리고 말았죠. ちょっといいが 그날 이후 코타로는 더욱 혼자 있으려 했었고 お前なんで一人暮らししようと思ったんだ 카리노의 물음에도 그저 강해지고 싶을 뿐이라고 답합니다. カリノ、今日送り迎えん時コタロキュンどうだった？ひたすらアピールしてましたね決まりだから仕方なく俺と幼稚園に行ってるだけだって 그 모습에 걱정이 점점 더 커져가기 시작한 세 사람. 青田てめえ、一体どこに手当た？依頼主への報告です。 그때 아우타가 다시 돌아오며 이미 의뢰인에게 보고를 마쳤다 말하는데요. 青田殿戻ってきたであるか。ただいま。 하지만 코타로는 여전히 그를 친절하게 대했고 僕も一緒に行ってもいい？別にいいぞよ。皆さんとも行きたいな。先ほどの話の続きもしたいですし。 모두가 함께 놀이터로 향해 대화를 이어가게 되었죠. 居場所を知ってどんな感じだったんですかかなり興奮してましたよ。 이후 모든 사실을 털어놓는 탐정. 小太郎くんの父親には本当の住所を伝えていませんから。 え？ 그는 아예 아버지에게 진짜 주소를 알리지 않았고 그로 인해 주인공이 위험에 빠질 일도 없을 거라 말해주었죠. 僕も小さな頃いろいろ経験してましてね。僕はこんな家業だけど少しくらい人の心はあるんですよ。わざわざ俺らまで騙しやがって。 그리고 코타로가 모든 것을 알아채고 자신에게 부탁해왔던 말을 전해주며 小太郎くんの父親から聞いた好きだった遊びを気を引くためにやったらすぐに感づいたらしくて、よほど彼にとって印象深い記憶なんでしょうね。油断してました。彼に問い詰められた時は違うと言い続けたんです。青田殿お願いである。父上に言うのはわらわが強くなるまで待っていただきたい。 結局 아이가 말했던 강함이 필요한 이유가 이제야 분명해집니다. ありごときで大声を出してない。弱き者に見えてしまうぞよ。パパと同じこと言うなよ。なんだよ強くなれってさ。お主の父上は正しいことを言っているぞよ。自分のパパと一緒に住んでないくせに何がわかるんだよ。拓也殿が弱き者のままではいつかわらわのように一緒に住めなくなってしまうぞよ。なんでだよ。わらわが弱き者でなければ父上は悪者にならなかったはずぞ。 아버지가 나쁜 사람이 된 이유를 약하고 쓸모없는 자기 자신 때문이라 생각해왔던 주인공. 親から愛されない、虐待されるのは自分が無力で何の取り柄もないから。僕も昔そう思ってました。悪いのは父親ではなく自分。 그렇기 때문에 강해지기만 한다면 다시 아버지와 함께 살 수 있을 거라 믿었던 아이의 마음은 어른들의 마음을 무겁게 가라앉히고 말았죠. おい勝負すんぞ 그때 뜬금없이 코타로와 달리기 경주를 한 카리노. マジで負けた日々の鍛錬を欠かさぬわらわに勝てるわけなかろう。 그는 아이가 혼자 버텨왔고 그 방식으로 여기까지 견딜 수 있었음을 알고 있었기에 強さっつうのはライバルがいた方が手に入りやすいものなんだ。現に俺は今この距離を走れる強さを手に入れた。だから一緒に強くなるぞ。では共に強くなるぞよ。 언젠가 주인공이 혼자서 감당하기 힘든 진실과 마주하더라도 그때까지 곁에 있어주겠다는 결심을 품습니다. それじゃ解決できねえってことお前も分かってるだろう。だからその間違いに気づくその日までに少しでもあいつには体とあと心が強くなってほしいんす。ショックを乗り越えられるように。てめえカッコつけやがって。俺 며칠 후 私のパンツが 자신의 팬티가 사라졌다며 소동을 일으킨 미즈키. よかったら僕調べましょうか。あ、そうか。青田さん探偵だもんね。わらわも協力いたす。名探偵小太郎。 코타로를 비롯한 이웃들은 힘을 합쳐 범인을 찾아내기로 합심했고 それらしきものがカリノさんのベランダに。 그 과정에서 의심스러운 물건이 카리노의 베란다에서 발견되었는데요. いつかやると思っていたが 모두가 202호를 범인으로 확정하던 그때 猫の仕業ですね。 아우타가 나서서 그의 무고를 밝혀주기 시작합니다. 多分あの猫が犯人でしょう。
同じ色の毛が残っていましたし、猫は人間が出すフェロモンに反応することがあります。 탐정의 추리로 인해 카리노가 억울함을 벗을 수 있게 되었죠. すごいぞよ、名推理であるな。僕の仕事はそんな褒められるものじゃないよ。人を平気で騙すこともあるからね。 다음 날 자신의 상자가 사라졌다며 아우타에게 도움을 요청해온 코타로. わらわの部屋からなくなってしまったのだ。青田殿の力で調べていただきたい。わらわはここで待っているゆえお願いするぞよ。 상자를 찾기 위해 단서를 따라다니던 탐정은 インク？箱っすか。 카리노, 俺？ああ、箱ね。 미즈키, このサングラス落ちてたよ。箱なら訳あって持ち出した。 타마루의 집을 차례로 들르다 てめえが持ってったんだろ。絶対そうだ、ニュー。いや、違いますよ。つべこべ言ってねえで部屋見せろこれ。わかりました。 자신의 집까지 향하게 되었는데요. 大成功。なんで皆さんが？これは小太郎君が仕込んだ。 그곳에는 깜짝 송별회를 준비한 이웃들이 모여 있었고 箱？もしかして。 이 모든 것은 자신의 말에서 힌트를 얻은 코타로의 계획이었음이 밝혀집니다. 僕の仕事はそんな褒められるものじゃないよ。人を平気で騙すこともあるからね。時に青田殿、もしかして初めは仕事としてわらわと仲良くしてたのであるか。しかしお主が父上から受けた仕事はとっくに終わっている。なのに青田殿は今日まで変わらず 선물을 건네며 의뢰가 끝났음에도 자신과 잘 지내줘서 고맙다는 마음을 전하는 주인공. わらわの推理間違っているか。虫眼鏡。 아이와 함께 보냈던 시간은 아우타에게도 그저 의미 없지 않았던 따뜻한 관계로 남아있게 됩니다. 小太郎くん、カナ殿、私この後 그러던 어느 날 평소 친하지 않았던 유치원 친구 카나가 함께 놀자며 다가오는데요. こんにちは。私カナの母の沢口です。 그녀의 엄마인 사와구치까지 나서 부탁을 해왔고 なんだこの沈黙は。二人は幼稚園でも仲良かったりすんの？別に。 결국 카리노와 코타로, 카나 세 사람은 어색한 시간을 함께 보내게 되었죠. カナちゃんはどうしてこいつと遊ぼうとしたんだ。 그렇게 힘든 시간을 견딘 뒤 다음 날 今日もカナが遊びたいっていうのでいいですか。 또다시 주인공과 놀고 싶다고 찾아온 카나. お前今日こそはちゃんとカナちゃん楽しませてやれよ。昨日は永遠とババ抜き。俺あんな盛り上がらねえの初めてだ。そうね。小太郎くんと遊んでてもそんなに楽しくないわね。 하지만 함께 하교 하던 길에서 그녀 역시 코타로와 함께 노는 것이 재미없었다고 말해옵니다. 今日も小太郎くんと今日も 이후 매일매일 사와구치는 카나를 부탁해왔고 わかんねえ。 카리노와 주인공 역시 그 이유에 대해 궁금해지기 시작했는데요. 他のものと遊ぶ方が楽しいのではないか。幼稚園の休み時間によく遊んでいるものもいるであろう。いいの。私は小太郎くんと遊ぶの。ママもそうしろって。 그러던 어느 날 かなちゃんのパパの会社が倒産しちゃったんですって。家計地獄じゃない。お気の毒ね。 유치원 엄마들 사이에서 듣게 된 카나의 집안 사정. もう少しあいつの気持ちも考えてくれませんかね。カナちゃんをあいつと遊ばせるのって沢口さんが自分の子より恵まれてる子の家で遊ばせたくないからですよね。 그날 저녁 카나를 데리러 온 사와구치에게 카리노는 처음으로 코타로를 대신해 항의합니다. 何言ってるんですか。それじゃあまるで私が自分のために小太郎くんの境遇を利用してるみたいな。 그 말에 사와구치는 강하게 반발했지만 ねえかな。小太郎くんと遊ぶの楽しい？そんなに。でもいいんだ。だって私が小太郎くんと遊ぶとママ安心した顔で笑うでしょ。 사실 딸 역시 그녀의 마음을 눈치채고 있었고 ごめんね、かな。 엄마를 위해 주인공과 함께 시간을 보내준 것이었죠. お手製のすごろくゲームぞ。これでカナ殿に楽しくないと言われぬ。お前けなげというかなんというか。おはようございます。どうしたのだ。 부탁이 있다며 코타로를 찾아온 코바야시. 何なのであるか。一体マンションの内見？
はい私弁護士の小林は貯金が溜まってきまして、ここは思い切ってドカーンと購入しようかと。 그녀는 아파트를 구매하고 싶지만 혼자 집을 보러 가는 게 불안해 혼자 살기에 선배인 코타로에게 함께 집을 봐달라고 부탁하러 온 것이었는데요. こちらのサニエンマンションの305号室のお部屋です。 그렇게 목적지에 도착한 두 사람. どうしましたか？外観のチェックも大切ぞ。なるほど、さすがです。では行きましょう。ではご自由に見学なさってください。はい。とりあえずここは寝室間用には布団と枕を、バスルーム間用にはお風呂セットを、リビング感を出すためにテーブルとテレビを。 집을 어떻게 꾸밀지 계획하며 잔뜩 신나서 이야기하는 코바야시였지만 悪くないぞよ。 어쩐지 주인공의 반응은 탐탁지 않습니다. マンションの内見小太郎くんとはい、ちょうど売りに出されてて今しかチャンスがないんです。 사실 두 사람이 보러 온 집은 코타로가 예전에 부모님과 함께 살았던 집이었고 わらわの優しき者への日記読んだであろう。 일기장에 적힌 내용을 보고 아이를 기쁘게 해주고 싶었던 코바야시가 계획적으로 데려온 곳이었는데요. 小太郎くんにとってその部屋は楽しい思い出よりも辛い思い出の方が多いはず。でも10月15日、わらわの部屋の天井に変わった形をしたシミを見つけた。父上母上と暮らしていた家のどこかにも同じようなものがあったと思い出した。あの家は今どうしているであろうか。みんなで暮らした家、今も元気であるといい。 그리운 장소이기 이전에 이미 끝나버린 시간. 지나간 것은 지나간 채로 두어야 한다는 걸 깨닫게 된 순간이었죠. 私こんなに美味しいの初めてだよ。小太郎ちゃんありがとね。この間の大福のお礼ぞ。 이후 미즈키, 카리노와 함께 화과자를 먹으며 따뜻한 시간을 보내는 코타로. 後でタマル殿にも持っていくである。ああいいんじゃね。タマルさん泣いて喜ぶかもしんねえな。そうだね。競技が悪いであるぞ。時事ネタってのも漫画家には必要なんだよ。そして夜にはライトアップも行われ、幻想的な光景。 그러던 중 201호는 자신의 휴대폰으로 날아온 문자를 보고 표정이 굳어집니다. 小太郎ちゃんそんなに好きなんだ。殿様はわらわの目標であるからな。誰にも負けない強い心はわらわのお手本ぞ。わらわも殿様のように強くならねば。 주인공이 말하던 강해지고 싶다는 마음은 미즈키에게도 절실해지는 순간이었는데요. おい水木。水木殿、その方をどうしたであるか。かなわないな小太郎ちゃんには。 彼氏? 사실 문자를 보내온 사람은 그녀의 전 남자친구로 헤어지자는 말을 받아들이지 않은 채 가게나 집 앞에서 몰래 기다리고 급기야 폭력까지 행사했던 것이었죠. 本当はもっと早くに別れようって言うべきだったんだよね。水木さん、そこまでされてんならもう警察に言うべきっすよ。なんなら俺が代わりに言いますけど。それか俺がボッコボコにしてやってもいいぞ。 직접 나서서 돕겠다 말하는 카리노와 타마루. 水木殿、このアパートを出ていくである。ああ、お前何言ってんだよ。 하지만 코타로는 상대를 쓰러뜨리는 것보다는 피하는 게 더 좋은 길이라며 이사를 권합니다. 仕事先も辞め、彼氏殿に見つからぬ場所へ引っ越すのである。でも私小太郎ちゃんとここでずっと一緒に。ダメぞ。ここは向こうをどうにかした方が早いと思うぞ。悪いのはあっちなんだし、やっぱ警察に。ダメと言ったらダメぞ。早く出ていくであるぞ。はい。 그날 이후 201호 배를 10분 간격으로 누르기 시작한 주인공. 小太郎ちゃん、そうやってわざと嫌がらせしてそんなに私に出て行ってほしいの？ 결국 아이를 붙잡아 이유를 물은 미즈키는 코타로의 진짜 마음을 알 수 있었죠. ダメぞ、水木殿。お主の好きなものが悪者になってしまうのであるぞ。わらわにはまだ水木殿が彼氏殿のことが好きなように見えるのである。水木殿にはお別れは必要であるが、彼氏殿を悪者にしたくないであろう。わらわは父上を悪者にしてしまったぞよ。水木殿はわらわと同じになってはダメぞ。
헤어져야 한다는 현실은 받아들이지만 좋았던 추억이 있었던 사실 자체는 지켜줘야 한다고 생각한 주인공. 本当に出て行ってしまうんですね、水木さん。今までありがとう。元気でやれよ。 그녀 역시 사랑했던 사람을 나쁜 사람으로 만들고 싶지 않다는 마음엔 동감했지만 코타로가 한 선택이 잘못된 것이 아니었다는 사실을 말해주고 싶었기에 小太郎ちゃんがお父さんにしたことは間違ってないと思うんだ。だってそれはお父さんと小太郎ちゃんのためだったと思うの。だから私も彼のこと警察に言ったの。じゃあ出て行かなくても。逮捕されたわけじゃないからいつまた彼が来るかもわからないし。 경찰에 신고 후 떠나기로 결정합니다. ごめんね小太郎ちゃん。ずっと一緒って約束守れなくて。 이별은 분명 너무나도 슬픈 선택이지만 그 선택이 옳다는 걸 누구보다도 잘 알고 있는 주인공. 今までありがとね。たくこんな時くらい泣き顔見せたって誰もお前を弱いと思わねえよ。何のことぞ。小太郎君の涙なら俺おが。断りぞ。 그래서 그녀를 떠나보낸 일이 사실은 지켜낸 선택이었다는 사실 하나만으로 코타로는 남겨진 외로움을 견뎌낼 수 있었죠. 그녀가 떠난 뒤 아들이 보고 싶다 말하며 자꾸만 주인공에게 들러붙는 타마루. 元嫁づてにパパに会いたくないだとさ。 그런 그를 달래주며 시간이 지난 어느 날 何者ぞ。あうこらおなんか文句あっかこらおら人に聞く前に自分から名乗れあうわらわは佐藤小太郎ぞ。ここのアパートの住人である。じゃあパパのこと知ってるか 코타로가 사는 원룸 건물에 자신의 아빠가 살고 있다고 말하는 꼬맹이가 주변을 기웃거리고 있었는데요. ゆえしばしわらわの部屋で待つがよい。おうありがとうだぜこら 아이의 아버지가 타마루라 확신하며 그를 기다리던 중 お主は父上に会いたくないと聞いていたが。元嫁づてにパパに会いたくないだとさ。違うそれはママが小太郎君 마침내 백이호가 모습을 드러냅니다. 知らなかったんだパパと3人で会える日決めたこと今までママが教えてくれなくて 그의 아들인 유타는 아빠가 보고 싶었음에도 불구하고 엄마가 만나지 못하게 했기 때문에 자신이 몰래 알아내서 보러 왔다고 말했는데요. すぐに帰りなさい。なんで何を言っているタマル殿。存分に。今日会ってもパパは嬉しくともなんともねえ。 하지만 예상과는 달리 유타를 향해 냉정한 태도를 보이는 타마루. すぐママに電話して迎えに来てもらっから。ママには俺がきっちり話した。次は来月の末にちゃんと3人で会おう。じゃあな。 그리고는 곧장 돌려보내며 아들은 자신의 존재가 아빠에겐 그다지 반갑지 않은 존재였다고 느끼게 되었죠. せっかくユータ殿が会いに来てくれたというのになぜすぐに返したタマル殿。お主ユータ殿にとても会いたがっていたではないか。 그런 그의 모습에 코타로는 유타를 상처 줬다며 나무랐지만 ほらユータには自分の都合だけで決まりを破るような大人にはなってほしくねえ。 타마루에게 그 선택은 아들을 잘 키우고 싶다는 마음에서 비롯된 것이었습니다. そうかタマル殿なりの愛情であるか。もしかしたら小太郎君のパパもそうだったかもしんねえ。どういう意味ぞ。もちろん小太郎君を傷つけたことは絶対間違ってるけど愛情はあったに違いねえと俺は思う。自分の子供が可愛くないはずがねえ。 그리고 부모로서의 사랑에 대해 이야기하며 참아왔던 애정을 터뜨리고 말았죠. おーい。お、今日から201号室に入った武井すみれです。よろしくお願いします。 다음 날 미즈키가 떠난 201호에 새로 이사온 타케이 스미레. ゴミの分別くらいちゃんとやりなさいよ。これだから最近の大人は。口うるさい母ちゃんに思える。おはようぞ。 그녀는 원리 원칙을 중시하는 인물로 어른들의 규칙에는 엄격했지만 おはよう小太郎くん。おはようである武井殿。小太郎くんはちゃんと分別できて偉いわ。あの男の子は部活の朝練かしら。あの女の子ペットの散歩手伝ってる。まるで世の中のお手本みたいな存在よね。
아이들에겐 칭찬을 아끼지 않았는데요. 子供に対して無理してるようにしか見えん。 하지만 말과는 달리 아이들을 대하는 태도에서 어색함이 느껴지는 타케이. こういうのを敏感に察するようなやつだったのに。 그런 점을 카리노가 눈치챌 정도였다면 눈치 빠른 코타로 역시 알아챘을 텐데도 계속해서 그녀를 쫓아다니고 있었습니다. 突然すみません。 그러던 어느 날 새로운 이웃에게 코타로의 등원을 부탁하게 된 카리노. 早速なんですが武井さん、あいつの迎えお願いできますか？ 그녀는 부탁을 흔쾌히 들어주었지만 상당히 무리를 하는 듯 보였는데요. 武井さんタクシーで迎えに来たのか？だが今日の武井殿はちょっと無理をされていたな。 사실 아이를 좋아하지 않는 사람이었던 타케이. でも武井さん子供苦手っすよね。 なんでバレ그동안 무리해왔던 그녀의 모습은 스스로가 정상적인 어른이라는 걸 증명하려는 과한 노력의 과정이었던 것이었죠. 子供が苦手な女性がどんなに生きづらいか知ってる？女性は子供が苦手ってだけで得意な存在に見られるの。私だって好きで子供が苦手なわけじゃない。どうにかしたいって思ってるのに簡単にそういうこと言わないで。が 그리고 눈치 빠른 코타로는 역시 모든 것을 눈치채고 있었고 わらわの両親もわらわのことが苦手な時があった。でも克服しようと頑張ってくれていた。だからわらは協力いたすぞ。 스스로 극복하려는 과정을 곁에서 도와주고 싶었기에 그녀를 따라다녔던 것이었습니다. やっぱり俺よりあいつの方が何枚も上手だな。わらわコレクション店 며칠 후 주인공의 초대를 받은 세 사람. では中へ入るがよい。うわすごいな小太郎くん。本物の博物館みてえだ。触ってもいいのか？俺が描いて渡した絵もある。絆創膏に描いたやつまで。これは俺が小太郎くんと服買いに行った店の紙袋じゃねえか。 코타로가 모아온 수집품을 본 이웃들은 아이와 함께한 추억을 떠올리기 시작했는데요. 小太郎くん、これは？母上が捨て忘れたものぞ。わらわに対して母上が使っていた手袋である。 그러던 중 장갑을 발견한 타케이. 小太郎くん、それ捨てようか。武井さん？いやぞ。捨てた方がいいわ、そんなもの。自分で捨てられないんだったら私が捨てるから。なんで手袋して着替えさせてたんだ？最近私あの子に嫌悪感が。触るのも気持ち悪いの。 그 장갑을 보며 자신의 과거가 떠오른 그녀는 그 물건이 지닌 의미를 알기에 당장 버리라고 소리쳤지만 母上はこの手袋をはめてまでわらわに服を着させ頭を洗ってくれわらわに触れてくれたのである。お母さんの気持ち分かってたの？故にわらわは 코타로에게 그 장갑이란 버리고 싶은 아픈 추억이 아니라 지워버릴 수 없는 어머니의 마음이었죠. 手袋を使って母親 사랑받았다는 증거라기보다 사랑하려 애썼다는 흔적이 되어준 장갑. 多分あいつはきっとそんな辛いものですら自分にとって母親との大事な忘れたくない思い出なんだと思います。これがあれば母上がいつ帰ってきて 주인공에게 이 물건은 언젠가 엄마가 돌아와 줄 거라는 가능성을 붙잡게 해주는 물건이었습니다. カレーにバナナとかんなのねえだろ。カレーにバナナなの。見つけたぜ、ウォッチング。 그러던 어느 날 코타로를 찾아온 옛 보육원 친구 타스쿠. タスク殿ではないか。知り合いか？施設で一緒だったタスク殿ぞ。今はホストやってんだぜ。 오랜만에 만난 친구를 본 아이는 눈에 띄게 들뜬 모습으로 그를 반겨주었는데요. よほど仲良かったんだな。なあ、さっきのやつとはよく一緒にいるのか？カリノ殿か？わらわのお隣さんで幼稚園の送り迎えや買い物など特に一緒にいる時間が長いであるな。あんま気許すんじゃねえぞ。 추억을 나누고 서로의 근황을 이야기하던 중 で、混ぜんのも変わらず下手だな。おうの。ほら、貸してみろ。Here。ソーリーズ。そういやさ、お前毎週少しずつお金寄付されてんだってな。 옛 친구는 부탁이 있다며 조심스럽게 운을 떼기 시작했죠.
え、すみません、大丈夫ですか？はい。あなたは 며칠 후 요즘 코타로의 지출이 눈에 띄게 늘고 있다며 걱정되는 마음으로 카리노를 찾아온 코바야시. しかもだんだん金額も増えていくので、本人に聞いてもただ増やしてほしいとしか。狩野さん、何か思い当たることはありませんか？ 그 말을 들은 이베기오는 최근 자주 주인공을 찾던 타스쿠를 찾아갑니다. タスク君は最近あいつん家によく遊びに来てるっぽいから、あいつのお金のことなんか知ってるかと思ってさ。ああ、俺と小太郎で一緒に住もうって話になってんすよ。 그러자 자신이 코타로와 함께 살기로 했고 지금은 이사를 위한 자금을 모으고 있는 것뿐이라며 신경 쓰지 말라고 하는 타스쿠. 同じ境遇を持ってる俺の方が小太郎の気持ちを理解できる。小太郎さんが引っ越し？タスク君が言うにはあいつと一緒に住むことになったって。その引っ越し費用のために生活費をいつもより多く頼んでるのかと。 이 말을 들은 변호사는 주인공을 걱정하며 보육원 친구에 대해 알아보겠다 말하는데요. この弁護士バッジの力を借りて。そっか、本当にあいつ出ていくのか。本当だ。何してんだよ。散らかすなよ。 超楽しそうなことやってんじゃん。 과거 보육원에서 유일하게 아이의 편을 들어줬던 타스쿠. 後で片付しみんなでワンダーパーティーだぜ。 그와 함께 지내는 시간 동안 코타로는 자신이 부정당하지 않는 느낌을 받을 수 있었고 小太郎が来たばっかの時、 그로 인해 마음을 열 수 있었던 것이었죠. あの時小太郎にとって自分を否定しないで受け入れてくれたお前が多分すごい嬉しかったんだと思う。私のお財布がない。お財布盗んだの。そうに決まってる。ちょいちょい。ああ、タスクくんか。やりかねねえよな。タスク殿はそんなことせぬ。 그리고 주인공 역시 그런 친구를 끊임없이 믿어주고 있었습니다. 見つかってよかったであるな。それとさっきはかばってくれてサンキューベリちゃん。わらわはタスク殿を信じるぞよ。小太郎は簡単に人を信用しすぎだな。なんかあったんすか？タスクくん、複数の消費者金融から借金をしていて、返済がかなり滞っていたんですが、最近になって少しずつ返してるようなんです。 하지만 타스쿠가 아이의 생활비를 이용해 자신의 빚을 갚고 있다는 사실을 알게 된 카리노와 코바야시. お前引っ越し費用としてタスク君にお金を渡してると思うんだけど、そのちゃんと具体的な話し合いはしてるか？しておらぬ。 두 사람은 코타로를 보호하기 위해 지금 상황이 안전하지 않다고 알리려 했지만 少し疑問に思うところがありまして。 大丈夫である。わらわはタスク殿を信じている。 주인공은 자신의 친구를 믿는다는 마음을 전해왔죠. このままじゃ小太郎さんが。すみません小林さん、まだ様子を見てあげませんか？ 그런 아이의 태도에 조금 더 믿어보기로 결심한 카리노. なあ小太郎、隣に住んでるカリノとあの弁護士さ、俺のことなんか言ってた？ 그리고 이내 코타로가 이미 모든 사실을 알고 있었음이 드러납니다. そんなのあるわけねえよなあ小太郎。いや、今のタスク殿は嘘をついているであろう。わらわは二人が気づく前からタスク殿が嘘をついていると思っていたぞよ。タスク殿の指を見て気づいたのである。施設にいた時からタスク殿は嘘をつこうとすると左手の人差し指を動かすのである。タスク殿が嘘をついてもわらわは別に良いのである。これいつものお金ぞ、受け取るのである。 그럼에도 불구하고 자신의 돈을 내미는 주인공. なんでだよ。引っ越すのも一緒に住もうってのも俺の嘘だと思ってんだろ。なのになんで俺に金なんか。覚えているであるか、タスク殿。お財布が見当たらなくタスク殿が疑われてしまったぞよ。その時わらわはお主のことをかばったのだ。 아이에게 믿음이란 상처받지 않기 위한 방패가 아닌 상처받더라도 미워하지 않겠다는 각오였기에 かばったわらわに、お前は人を信用しすぎとタスク殿に言われたである。わらわはタスク殿を信じるぞよ。
小太郎は簡単に人を信用しすぎだな。あの時わらわがタスク殿に返した言葉は今も変わっておらぬ。タスク殿、わらわはタスク殿だから信じるのである。タスク殿にならわらわは裏切られてもよい。 자기 자신의 선택을 지키기 위해 끝까지 그를 믿기로 한 것이었죠. 信じたいぞよ。してタスク殿、少しばかり思いが用意したゆえ受け取るのである。小銭？ 그리고 자신의 힘으로 모은 돈을 내밀며 であるから少しでもわらわが自分の力で得たお金を渡したいゆえ空き缶を拾っていたのである。タスク殿が一緒に住もうと言ってくれたことが嬉しかったのだ。 같이 살자고 말해준 것에 대한 기쁨을 전합니다. 嘘であっても良いのである。わらわはそれぐらい嬉しかったぞよ。施設を出てからさ、俺も小太郎のように人を信じようとしたんだ。でも何度も裏切られて、気づいたらこんなになっちまった。わかるぞよ。 서로의 상처를 처음으로 같은 눈높이에서 바라보게 된 두 사람. ごめん、ありがとう。タスクくん、ホストを辞めて違うところで働いてるようです。小太郎さんにも少しずつお金を返しているみたいですし。そうっすか。でもなんで今も空き缶を拾い続けているんでしょう。タスク君と一緒に住む準備か。 이후 코타로에게는 사랑하는 모든 사람들과 함께 살고 싶다는 꿈이 생겼고 タスク殿にカリナ殿、水木殿、タマル殿、武井殿に小林殿、まだまだたくさんみんなと一緒に暮らしたいという夢が 타스쿠는 자신의 힘으로 빚을 갚아나가며 친구들이 내준 믿음에 보답해 나갈 수 있게 되었죠. このみ駅とはどこにあるのであろうか。 며칠 후 코토미역에 가고 싶다며 카리노를 찾아온 주인공. 俺も一緒に行ってやるから。わかった。 아이의 부탁에 함께 가주겠다 약속한 이베기오와 코타로가 도착한 곳은 다름 아닌 공동묘지였는데요. わらは母上の父上様と母上様のお墓参りがしたかったのである。てかお前、じいちゃんばあちゃんのことを覚えてんの？わらわが生まれる前に亡くなってしまったゆえわからぬ。 할머니, 할아버지의 묘를 찾은 주인공. お前の母親の旧姓ってことだよな、ワミヤって。母上はワミヤサヨリというのである。 함께 성묘를 하던 중 카리노는 코타로의 어머니 성함이 와미야 사요리라는 사실을 알게 되었고 그 순간 우두커니 그 자리에 멈춰 서게 됩니다. カリノ殿、お主いつまでそこにいるのである。 바로 옆에 어머니의 묘가 있다는 사실을 눈치챘기 때문이었는데요. 俺はここを絶対に動いたらダメだ。ほらほら、気にすんなって。絶対にこれを見せるわけにはいかない。 카리노는 아이가 사실을 알아채지 못하도록 조용히 시선을 가려주었고 こいつは母親がここに眠っていることを知らない。じいじ殿、ばあば殿、母上がここにお参りに来たらわらわのこと伝えていただけるとありがたい。ちゃんと元気に生活していると。 진실 대신 わらは母上にまた会えるであろうか。 언젠가는 꼭 엄마를 만날 수 있을 거라는 거짓말을 건네주었죠. 会えるよ。カリノ殿がそういうのであればわらわは信じるぞよ。お主はわらわに嘘をつかぬ。なあ、またお墓参りに行くときは必ず俺と行くって約束な。 그리고 앞으로도 반드시 자신과 함께 묘지를 찾자고 약속합니다. 小太郎きゅただいまである、タマル殿。小太郎きゅ 이 작품은 아이를 중심에 두고 그 아이를 둘러싼 어른들이 어떤 선택을 하고 어디까지 책임질 수 있는지를 끊임없이 묻는 이야기인데요. 늘 어른처럼 말하고 행동하지만 그 모습은 성숙해서가 아니라 그렇게 하지 않으면 살아갈 수 없었던 작은 4살 코타로. 그런 아이를 이웃들은 현실적으로 구해주지는 못합니다. 상처를 대신 짊어질 수도 인생을 대신 살아줄 수도 없죠. 대신 이웃들은 혼자서 버티지 않아도 되는 시간을 함께 만들어주기 위해
각자의 방식으로 아이의 곁에 머물러 주었는데요. 카리노, 미즈키, 타마루, 타케이, 코바야시까지. 그들은 모두 완벽한 보호자는 아니지만 각자의 상처를 안고 있으면서도 코타로의 옆에 한 걸음씩 다가온 사람들입니다. 그 덕분에 주인공은 누군가와 함께 밥을 먹고 함께 웃고 함께 시간을 보내는 순간들을 쌓아갈 수 있었죠. 하지만 이 애니메이션의 가장 잔인한 점은 문제가 해결되거나 해피엔딩으로 끝나지 않고 현실처럼 담담하게 계속되며 끝을 맺는다는 점인데요. 아이의 삶은 여전히 불완전하고 상처 역시 아물지 않았기에 언젠가 맞이하게 될 코타로의 행복한 삶을 상상하며 한 아이를 키우기 위해선 온 마을의 정성이 필요하다는 말이 이해되는 이야기. 코타로는 1인 가구를 추천드리며 지금까지 애니 이야기였습니다.